รักตำรวจตรวจตราหาความรัก ผูกสมัครรักคงมั่นมิหวั่นไหว หนุ่มขอนแก่นสาวหนองบัวหนึ่งหัวใจ อภิชัยวิชุตาวิวาห์งาน พ่อสมคิดแม่ยุพินยินดีลูก เกี่ยวดองผูกคุณแม่เพ็ญพ่อสมาน เมารักบุ๋มคุ้มครองรักประจักษ์นาน รักสำราญงานสำเร็จบำเหน็จใจ มื้อนี้ครูนนท์ออกบ้านตั้งแต่เช้าๆ เดินทางตี 4 กว่าๆ มายังบ้านวังสำราญ ตำบลวังทอง อำเภอนาวัง จังหวัดหนองบัวลำภู มาเป็นนายพิธีคู่มงคลสมรสในเช้ามื้อนี้ครับ หลังจากออกพรรษาถือว่าเป็นงานแรก สำหรับพิธีการในมื้อนี้ก็จัดงานอยู่บ้านเจ้าสาวครับ มีพิธีทำบุญตักบาตรแด่พระคุณเจ้าจำนวนห้ารูป จากนั้นก็รอเวลาได้ฤกษ์แห่ขบวนขันหมาก 8 นาฬิกา 9 นาที สำหรับขบวนเจ้าบ่าวมื้อนี้ครับ เดินทางมาไกลจากอำเภอกระนวน จังหวัดขอนแก่น รวมไปถึงญาติผู้ใหญ่ทางอำเภอน้ำพองก็มามากหน้าหลายตา มาแห่ขบวนขันหมากสนุกสนานม่วนซื่นโฮแซวด้วยกลองยาว คือจั่งผู้เฒ่าโบราณเพิ่นว่าเนาะ สนุกลำ สนุกฟ้อน สนุกนอน สนุกนั่ง สนุกฟังหมู่เว้าหัวหาวดอกซื่นซม สนุกงม สนุกคั้น สนุกคัน สนุกคาด สนุกฟาดขึ้นเล้าเอาเข้าดอกใส่ช้าง สนุกนอนขาง่างหงายข้างอ้างหมู่ สนุกมีคู่ซ้อนนอนกิ่งกล่อมสอง พี่น้องเอ้ย พอแต่แห่ขันหมากมาฮอดหน้าบ้านหน้าเฮือนเจ้าสาวก็มีการเจรจาต้อนรับขบวนขันหมาก ถามข่าวถามคราวตามฮีตตามคอง จากนั้นอีพ่อพราหมณ์ก็ทำพิธีย้ายแม่นางน้อยธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ ถือว่าเป็นธรรมเนียมปฏิบัติก่อนเจ้าบ่าวสิเข้าสู่บ้านเจ้าสาวนั่นเองครับ จากนั้นก็มาสนุกสนานกับภารกิจการกั้นประตูเงินประตูทอง แล้วก็ล้างเท้าเจ้าบ่าวโดยน้อง หรือว่าญาติผู้น้องของเจ้าสาว เป็นการต้อนรับเข้าสู่ครอบครัว เมื่อเข้ามาในเฮือนบริเวณแบ็คดรอปที่สิประกอบพิธีแล้ว ครูนนท์ก็สิเรียนเชิญพ่อแม่เฒ่าแก่ทั้งสองฝ่ายนั่งประจำตำแหน่ง จากนั้นก็เรียนเชิญตัวแทนได้กล่าวเจรจาสู่ขอพอเป็นพิธี เมื่อเจรจาสู่ขอตกลงปลงใจเกี่ยวดองเป็นทองแผ่นเดียวกันแล้ว ก็เป็นการเบิกตัวเจ้าสาว โดยคุณแม่เจ้าสาวก็ไปพาเจ้าสาวมาร่วมพิธีนั่นเองครับ ระหว่างนี้ครูนนท์ก็สินำเรียนประวัติของคู่บ่าวสาวให้กับแขกผู้มีเกียรติรับทราบร่วมกัน จากนั้นก็นำคู่บ่าวสาวกล่าวขอขมาลาโทษคุณพ่อคุณแม่เพื่อความเป็นสิริมงคล ตามด้วยการปูเรียงสินสอด นำไปให้บ่าวสาวประคองไว้ ให้ญาติผู้ใหญ่ได้โปรยข้าวตอกดอกไม้อำนวยอวยพรเพื่อความเป็นสิริมงคลโดยวาจาสิทธิ์ของญาติผู้ใหญ่ที่คู่บ่าวสาวเคารพนับถือ พอแต่แล้วแล้วคู่บ่าวสาวก็สิซอยกันห่อสินสอด เพิ่นจั่งว่าผัวหาเมียเก็บ ผัวถ่อเมียพาย หนักซอยกันหาบ หยาบซอยกันดึง ตึงซอยกันผ่อน หย่อนซอยกันขึง พร้อมกันนั้นก็นำไปมอบให้คุณแม่เจ้าสาวแบกขึ้นบ่าพายเซนำไปเก็บครับ จากนั้นก็เป็นพิธีสวมแหวน พิธีบายศรีสู่ขวัญ สมมาไหว้ผู้ใหญ่ และก็เป็นการผูกข้อไม้ข้อมือก่อนสิส่งโตเข้าเรือนหอ ก็ถือว่าเป็นเสร็จพิธีในพิธีมงคลสมรส ครูนนท์เองก็ขอขอบคุณคู่บ่าวสาวที่ให้ครูนนท์ไปเป็นนายพิธี ดูแลพิธีการในวันสำคัญของทั้งคู่ สำหรับผู้ใดมีคู่มีฤกษ์ บ่คันมีนายพิธีก็ติดต่อถามคิวครูนนท์ได้เด้อครับ ยินดีให้บริการครับ